দেখো, হে ময়না কই যাইতে, বেহেস্তো না দুজখো? ও তারে খাড়া করিয়া দেখো, ও তার চুলেদি চাইয়া দেখো, তার চুলর গঠনে লাগের হে বেহেস্তো যাইতো। মাত বুঝছো না? ও গালি আইবা আমার। হউ দেখো আরো কুনাবায় দুই তিনজন। মনে কররা দেখরা না। ইনো ওই 100-র মাঝে 99 জন খাড়া করলে পাইবায়। তান চুলর গঠন দেখলে বুঝা যাইবো, তাইন বেহেস্তো যাইতা না শয়তানর গঠন ধরছে। ও গঠন ধরলা যদি শয়তানর, তে যাইতায় কিলা বেহেস্তো? গালি আইবা বাবা ইয়া। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, অউ যে সামনে রাইত আর নিসফে শাবানর রাইত, শাবানর মধ্যবর্তী রাইত, যে রাইত অইলো শবে বরাতর রাইত। কউক্কা, শবে বরাতর, লাইলাতুল মুবারাকা, লাইলাতুল বারাত, শবে বরাতর যে রাইত আর এই রাইত আল্লাহর রসুলে ফরমাইন, সবরে আল্লায় মাফ করি দিবো, তবে হিংসুক, হিসাব রাখইন যেন, হিংসুক, 2 নম্বরে আত্মীয়তা ছিন্নকারী, 3 নম্বরে টাকনুর নিচে, ঘন্টার নিচে কাপড় পিন্নেওয়ালা, 4 নম্বরে মদ পানকারী। আমার কথা বুঝা যার নি না কুনু ঝাপসা আছে? আল্লাহর নবীয়ে কইরা, শবে বরাতর রাইত আল্লায় সব মানষরে মাফ করি দিলাইবো, যে মাফ চাইবো তারে আল্লায় মাফ করি দিলাইবো, তবে অউ গুরা মানষরে আল্লায় মাফ করতো নায়। হিংসুকরে, যার ভিতরে হিংসা আছে, যেছা জাত হিংসা অউক, এন ইলিম বেশি, আমার ইলিম কম, হিংসায় ভাল লাগে না, এনরে আল্লায় মাফ করতো নায়। হেন টেকা বেশি, আমার টেকা নাই, হিংসা আছে ভিতরে, অউ এক কথা হিংসা ভিতরে, অউ হিংসুকরে আল্লায় এই রাইত মাত্তা নায় আপনারা। বাবা, ইয়ান মনে কইলো নাই, তার এখানো জাগা দেও। হিংসা যদি ভিতরে থাকে, শবে বরাতর রাইত দাও গিয়া জিকির করিয়া মসজিদ ফাটাইও না। আমরা তো যাই এক রাইতে আল্লাহ খুশ করি দাও। আল্লাহ, বাবা রে বাবা, মসজিদর ওয়ালে ওয়ালে কাফের খালি। ইলা চুপ দিরা গিয়া। বুঝা যায় সারা রাইতকুর চুপ আল্লাহ তুমারে খুশ করিলিতাম আইছে। কিলা গাইলে সিয়া চুপ চলে। বেজার অইন না জানো। অউ এনরে কইন জানো, যদি ভিতরে হিংসা থাকে, আপনে এদিন গিয়া কুনু মাত্তা নাই। এদিন মসজিদো গিয়া বা এদিন আল্লাহর গেছে মাফ চাইয়া কুনু, যদি ভিতর সাফ করিয়া যাইতা পারইন। 2 নম্বরে, আত্মীয়তা ছিন্নকারী। আত্মীয়তা ছিন্নকারী কথাটা বুঝছইন নি? সম্পর্কে আত্মীয় মানুষ আছইন না? আমার ফুফু, আমার বাপর বইন, যে সময় বাপ আছলা, ই সময় ফুফু আইছইন, বাবায় মায়া করছইন, বাবায় খাবাইছইন, বাবায় তরি তরকারি দিছইন, বাবায় পয়সা দিছইন। এখন মোর বাড়ি, এখন আইন ফুফু, আমি ভাইফুত দেখিয়াউ তো আইন। মাত্তা নাই। আমি ভাইফুত দেখিয়া আইন তো। কিন্তু আমি এখন অলা জল্লাদ অইছি। তুমি আর কিতা গা? মাই। আচ্ছা, কউক্কা জানি, একদিন যদি আমি ভাইফুতে ফুফুর লগে যদি দুর্ব্যবহার করি, ই বেটি আর জীবনে ই বাড়ি মুখ অইবা? শুনা ভাই, আমি আসিয়া উড়াই না জানো কথা খান। বনির বাড়ি ভাই আইতো, মা বাপ যতদিন আছে অতদিন তো আইছেউ।